అన్నలు ఈ అవకాశం కల్పించినటువంటి గద్దరన్న ఫౌండేషన్ అన్నగారికి మనస్ఫూర్తిగా గిద్దెగలం గిద్దెరామనర్సయ్య తరపున కళాభివందనాలు తెలియజేసుకుంటూ ఇక్కడ కూర్చున్నటువంటి పెద్దలందరికీ పాదాభివందనం తెలియజేసుకుంటూ ముందుగా అక్కడ ప్రతి సమస్య కాడ పాటకు ప్రాణం పోశాడు గద్దరన్న. నేను హాస్పిటల్ ఉంటే కూడా నాకు ప్రాణం పోశాడు గద్దరన్న. నేను పోకపోతే గిద్దెరామనర్సయ్య కాడికి ప్రభుత్వంలో చలనం ఉండదు, ఆ ముండగొడుగులు పోర్రా మనం పోయొద్దాంపా అని అంతటిపుల నాగరాజన్నను తీసుకొచ్చి గద్దరన్న ఏ రూమ్లో ట్రీట్మెంట్ తీసుకున్నాడో ఆనాడు బుల్లెట్ పడ్డప్పుడు నన్ను అదే రూమ్లో ఉంచారు. గద్దరన్నకు ఎవరైతే వైద్యం చేశారో వాళ్ళే నాకు వైద్యం చేశారు. ఆనాడు గద్దరన్న బతికిండు, ఈరోజు నేను బతికిన. నిజంగా ఆ రుణం నేను ఎప్పుడు కూడా తీర్చుకోలేనిది. గద్దరన్న అంటే అంటే రౌతిదాంక పాటలు ఉండొచ్చు, లెక్కలేని. కాబట్టి అమ్మా తెలంగాణమా ఆకలికే కలగానమా, అమ్మా తెలంగాణమా ఆకలికే కలగానమా, అమ్మా తెలంగాణమా ఆకలికే కలగానమా, అమ్మా తెలంగాణమా ఆకలికే కలగానమా. అమ్మా నీకు వందనాలమ్మో, అమ్మా నీ ప్రేమ నీరమ్మో, ఆ తర్వాత ఈ ఇంద్రవెల్లి కొండల్లో దండు బొట్టేందా, ఇంద్రవెల్లి కొండల్లో దండు బొట్టేందా, దండు దండు గుడిపై చేతులు కట్టాయో, కొండల్లో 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 ఇలా చెప్పుకుంటూ పోతే ఎన్నో పాటలు. నేను గద్దరన్న మీద రాసుకున్నటువంటి పాట ఆ రోజు నాడు చనిపోయిన రోజు నేను రాసుకున్నటువంటి పాట. నింగి అంచునా ఎగురుతున్నా ఎర్ర జెండా అడుగుతున్నదో, అమరవీరుల స్తూపాలు పులుముకున్నా ఎర్ర వర్ణమడుగుతున్నదో, మట్టిని చీల్చి గింజ పురుడోసుకొని రెండాకులే చేయి జాపెనో, నీళ్ళమ్మ నీళ్ళాడి పంట పైకి లేసి పాట వాడమన్నదో, అన్నేడనంటున్నదో, అన్నేడనంటున్నదో, గద్దరన్నేడనంటున్నదో, ఆటేడనంటున్నదో, అన్న పాటేడనంటున్నదో, అన్నేడనంటున్నదో, గద్దరన్నేడనంటున్నదో, కూలికెళ్ళిన తల్లి కలుపు తీసే చెల్లి
కొడవలడుగుతున్నదో నడుముంచి నాట్లేసే అమ్మలక్కల చెమట దారలడుగుతున్నాయో అలసట పోయి అమ్మల లక్కల నోట పాటలు అడుగుతున్నాయో పని చేసే పనిముట్లు పంతం పట్టుకొని పాట పాడమన్నయో గద్దరన్న పాట పాడమన్నయో అందేరంటున్నదో గద్దరన్నేరంటున్నదో అందేరంటున్నదో పొద్దు తిరుగుడు పువ్వు తలవాల్చుకొని ఎదురు చూస్తూ ఉన్నదో ఏ దుక్కునొస్తావని ఎప్పుడొస్తావని పొద్దు చుట్టూ తిరుగుతున్నదో పొద్దు కడుపుల వాడే కానొస్తలేవని కలత చెందుతున్నదో కమ్మనైన ప్రేమ పంచటేడేడని కన్నీరు వెడుతున్నదో అన్నేడలంటున్నదో గద్దరన్నేడలంటున్నదో అన్నేడలంటున్నదో అన్న పాటేడలంటున్నదో నీ కన్ను మోసి వెన్ను దన్నుకున్నా నీ కన్ను మోసి వెన్ను దన్నుకున్నా అన్నలడుగుతున్నారు అన్నలడుగుతున్నారు చెరిపి చేరదీసిన చెట్టు తీపి పోసిన పట్టు తిరిగాడరమ్మన్నదో ఆకు పసరు వెండి పోరు నూరి పోసిన ఆదివాసులడుగుతున్నారు చెరిసిన చెల్లెకు దొరికిన బల్యమై అన్ననే రమ్మన్నదో అన్న పాట కావాలన్నదో ఆడేడలంటున్నదో అన్న పాటేడలంటున్నదో అందేడలంటున్నదో అందేడలంటున్నదో అద్దరందేడలంటున్నదో ఆ సావునాడు పోయి ఆ పాడకాడ నాకు అన్న ఆ పాడకాడ పాడగడుతున్నప్పుడు అన్న తువాలన్న వదిలిపెడతారేమో తీసుకుందాం అనుకున్నా అన్న కాలు గజ్జలు కడితే ఆ పాడకాడ పెడితే ఆ కాలి గజ్జలలో గజ్జ ఉన్నటువంటి ఒక గజ్జ రాలిపోతారేమో నా మెడకు కట్టుకుందాం అనుకున్నా కానీ అక్కడ ఏం దొరకలే అందుకే అది కూడా అంటున్నాయి నీ గోసి గొంగలి బొంత అలుముకోను పోతే అలిగలిగిపోతున్నదో అలిగలిగిపోతున్నదో నీ దోతి రుమాలు ముట్టుకోను పోతే మూతి ముడుసుకున్నదో మా ముసలోడు ఏడన్నదో నా ముసలోడు ఏడన్నదో నీ కాలి గజ్జే చేత కర్ర చేత పట్టుకోను పోతే సెంగున గంతేసెనో మా అన్ననే రమ్మన్నయో అంటున్నదో అంటున్నదో మేము పాట పాడుతుంటే పల్లెవై మా గొంతులుంటానన్నావా డప్పు కొట్టే కాడ దరువై సిర్ర సిటికేనైతావా గజ్జె గట్టే కాడ మాడుగు జాడల్లో అడుగు లోపలమైతావా మా గొంతులు రాగమై వస్తావా మా పాటవై వస్తావా మా రాగమై వస్తావా మా పాటనై వస్తావా ఈ గిద్దగలము గొంతులో గదరన్న గలమై మా ఒంటి నలుముకుంటావా. థ్యాంక్ యూ రామేశ్ అన్న. ఇప్పుడు